Boin, boin, yun boin. Tangwi thwimani. Tangwi thwiya samaliyo. Kono yaktwk sago hi thangnaini horo. Yaktwk sago hi hwnba. Nok phaidi, nok phaidi doctor nailainani phunukbaini. Phone khailai ha, khe miya salsa nogo sokliya, naising tongo, nok de phainai, phainai hi. Phone khaima khe bo receive khailiya, phone khaima khe receive khailiya. Tini horsa aikha, aiwi tongmani ang ai sok phaikha tabok jagao. Phaiwi nukha je hai obostha kwthwi makha. Nwng nogo tongphuru da kwthwi khobor khna kana? He, Agartala phaigwi si police ni hoite khe parani bo khobor sogwi ha. Hingke o parani borok ang phone khaihor ha. Hingke Agartala phaiwi ang khna ta, mane nwng khe babikha miya hopong call khaimani romliya hingke nwng tini phaikha? Tini phaikha, tongmaliya wngwi no, tam wngkha, tam wngkha, siliya hingke ma phaisinai. Bo oro tam khai tongmani? Pori tongo. Bo jaga pori tong? Omo bo. College o? MBB bo. Bwswk bisi rok wngkhana Agartala phaimani bo? 3 bosor wng tongkha. 3 bosor wng tongkha? Bo Agartala tong phaimani? 3 bosor wng tongkha. Emne nwng khe tam khai sa kaka? Ang khe nokni samung tang ta laborok abo. Bini kunu sori hamya rok da kunu? Sori hamya kwrwi, sudu boni ano phone khai khe je yak sai tongo, aswk phone khai ano. Hwnkhe kebono kunu rok da sondeho rok da tong, bo mo hai khe thwikena, babi? Kunu sondeho kwrwi ani. Thwinai mung khe tamo? Bipul Jamatia. Para khe nokni kaka? Para khe Najila hwnjago. Najila hwnjago na? Originally Shibnagar স্থিত অনিক ক্লাবের সঙ্গে, ওনার নাম তপন কুমার পাল। ওনার এখানে ভাড়া থাকে। উনি সকালবেলায় অনুমান 8:30, 9:30টার দিকে থানাতে ফোন করে জানান, ওনার এখানে একটা ছেলে মোটামুটি একটা ইয়াতে তার রুমে একটা ইয়ে অবস্থায় পড়ে রয়েছে। তো বাড়ির মালিকের খবরের ভিত্তিতে আমরা আসি এখানে। তো তার পরবর্তীতে তার আধার কার্ড নেই, তার নাম জানা যায়, তার নাম বিপুল জমাতিয়া, সন অফ অনন্ত মোহন জমাতিয়া, কিল্লা বাড়ি, কিল্লা, কিল্লাতে উদয়পুর কিল্লা। তো তার পরবর্তীতে আমরা দেখি যে সে মোটামুটি যেটা দেখা যায় তার এটা মাথাটা পেছনের দিকে ওই বিছানায়, আর বডিটা, তার শরীর মেঝেতে রয়েছে। তো এটা কিভাবে মারা গেছে এটা দেখার জন্য আমরা এখন ময়নাতদন্তের জন্য নিয়ে যাব হসপিটাল। এমনি কারোর প্রতি কি কোনো কিছু সন্দেহ বা কিছু পাওয়া গেছে না এখানে? না, এখানে বাড়ির মালিক তো জানালেন, উনি ভাড়ার জন্য ওকে জিজ্ঞাসা করার জন্য উপরে এসে, তিনতলার উপরে এসে যখন দরজা খুলে দেখলেন, এই অবস্থায় দেখেছেন। তো তার পরবর্তীতে তার সঙ্গে কথা হয় এর আগের দিন, এর আগের দিন কথা হয়েছিল 2-3 দিন আগে ভাড়া নিয়ে, এতটুকুই। আর তখন ওনাকে জানিয়েছিল তার শরীরটা ভালো নেই, জ্বর, এতটুকু। এখন দেখা যাক, আমরা ময়নাতদন্তের জন্য নিয়ে যাব হসপিটাল, তারপর জানাবো। কিভাবে ঘটছে আপনি কোন সময় দেখতে পাচ্ছেন, যদি বিস্তারিত বলেন। আজকে তো এটা আমি সকালবেলা 8:30টার সময় আমার একটা মেয়ে, মানে, কইছে, "দাদু, তুমি ভাড়া লইয়া যাও, আজকে আমার ডিপ this না।" আচ্ছা। তারপর তার ঘর আমি ভাড়াটা লইছি, বাড়ির থেকে ঘরে ঢুকছে, মেয়েটার ঘরে আমি সাধারণত ঢুকি না, বাড়ির থেকে দিয়ে দিছি। আর আমি কই না, আইসি, আইসি যখন বিপুল জমাতিয়ার ঘর দিকে গিয়া। এত শরীরটা ভালো না, কদিন যাবত জ্বর। তারপরে এই ব্যাপারে তার ঘরের সামনে গেছি, গিয়ে দেখি দরজাটা খোলা। খোলা অবস্থায় গিয়া দেখি খাটের ভিতরে মাথাটা লাগায়া, মাথাটা লাগায়া ওই মেঝেতে পাগুলি দিয়া, কোমরটা দিয়া এইভাবে পড়ে রয়েছে। তার পাশে একজনে জিজ্ঞাসা করলাম, "তাড়াতাড়ি আইও।" Tar loge, ami bolchi, "Opu Debbarma." Ami koi, "Tumi ayo taratari." Aise, aya je, aise mone baba. Aya dekhe, kari eto sorjo birale, eto sorjo সাংঘাতিক ঠান্ডা হয়ে গেছে গা। এত এই দুনিয়াত নাই। এখন তো তাড়াতাড়ি করে আমি ফোন করলাম। ফোন করলাম। ফোন করলাম পরে দা, ওই তারা এলো। আর এমনি কি কালকে কেউ আসতো নি ঘরে, না একলাই আসতো? না, না, এরা সবসময় এক হয়ে থাকতো। চুপচাপ একবারে, কেউ লগে কথা কেউ লগে কথা টথা একদম নিরাশ রে, মাথা নামায় আড়ে। এমনি এই লাস্ট কালকে আপনার লগে কোন সময় কথা হয়েছে? লাস্ট না, পরশু দিন। পরশু দিন কথা হয়েছে। পরশু দিন কত দিক দিয়ে যাইতেছে। আমি তো ও সচরাচর সিঁড়ি বায়া যাওয়া লাগে তো তিনতলা। এগুলি তো বাইতে পারি না সাধারণত। কত করে যাওয়া ছাড়া যায় না। কতদিন হয়েছে উনি থাকে? ও, 2 বছর উপরে হইছে। না, না, তো হইছে না। ও, হইছে না, বছর মানে হইছে। কোন কলেজে পড়ে? এমবিবি কলেজে পড়ে। এমবিবি কলেজে পড়ে। এমনি, মানে, এই আজকে কালকে মধ্যে দেখছি নি কেউ ওর সাথে আইতে বা কিছু? না, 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 না। একবারে চুপচাপ, একবারে কথাবার্তা তাহলে কিভাবে মারা গেল হঠাৎ করে, কি কিছু বুঝছেন নি আপনারা? না, কিছু না, বুঝি না, ঘরের ভিতরে তো হে থাকে, নীরব, কেউ লগে কথাবার্তা কয় না, চুপচাপ থাকে, ফ্ল্যাটে এর ভাবে থাকে। এর মধ্যে থাকে। বাড়ির মালিক, আপনার নামটা? আমার নাম তপন কুমার পাল। কোন জায়গায় জায়গাটা? এটা শিবনগর, পূর্ব শিবনগর অনিক ক্লাব।